ให้กูหัวหน่อยเด้อ คอมเมนต์เลย คอมเมนต์รู้ดี รู้เรื่องชาวบ้านขนาดเลยสูนี่ กูตบให้ ไม่เคยเป็นสองรองใคร พวกเรื่องเสือก พวกคอมเมนต์นี่ ป๊าดโธ่ ตบมือให้ เก่งจริงๆ เก่งมากเลย ยกเว้นเรื่องตัวเองเน่าๆ บ่เว้าพี่น้อง จักสิว่าพวกคอมเมนต์หรือพวกดีบ่ดีอาจจะพวกแอบแฝง บ่ใกล้บ่ไกลก็บ่ฮู้นะพี่น้องเนาะ ฮู้ดีขนาดนี้ สิเว้าให้ฟังเด้อ เพิ่นว่าเว้าเรื่องโฉนดที่ดินเนี่ยยังบ่แล้ว ยังบ่จบ ในเมื่อบ่จบกูก็สิเว้าให้สูฟังอยู่นี่ล่ะ เพิ่นว่าข้อยนะ สิ่งแรกคือลูกหลานทุกคนนะ บ่แม่นเขาสิเฮ็ดให้พ่อให้แม่เสียใจ บ่แม่นสิเฮ็ดให้พ่อให้แม่ลำบาก เพิ่นว่าเด้ จนยอมหาเอาใบดินไปจำนองจำนำเพื่อมาความ มาอันอิหยังเกาะ เขาเอิ้นอิหยังละ ข้อยก็เว้าบ่เป็นพี่น้อง มาลบปัญหาที่ตัวเองสร้างหั้นนะ ความหมายของมันน่ะนะ อีห่ามึงเอ้ย กูจะบอกไว้ให้เลยเด้อ มีการแบบว่าอิหยังก็ว่าเฮานี่ลักเฮ็ดกันกับแม่สองคนว่าซั่น โดยที่พี่น้องคนอื่นนี่บ่รับรู้นำ บ่ มึงรู้ได้แนวใดบ่รับรู้นำ ทุกคนรับรู้เบิดทุกคน กูสิบอกไว้ให้ซะ รับรู้เบิดทุกคน ปัญหาของกูทุกคนรับรู้เบิดทุกคน กูสิบอกไว้ให้ ว่าพื้นพี่พื้นน้องนะ มึงรู้ได้ไดว่ากูไปลักเฮ็ดกับแม่กูสองคน ก็กูบอกแล้วเด้ ตอนแรกมันเอานำกันสามคน เงินก้อนนี่หั่น พอใช้หมดแล้ว กูก็มีปัญหา กูก็ไปเอามาเพิ่มอีก ก็คือยังแต่ส่วนของกู ทุกคนมีหนี้ กูบ่อยากเว้า มีหนี้เบิด บ่มีไผบ่มีหนี้ แต่กูบ่เว้าให้ไผ แต่กูบ่ไปขายหน้าไผ นิสัยกูบ่ขายหน้าคน กูคิดว่ามันเป็นเรื่องส่วนตัวของเขา กูคิดซะว่ามันเป็นหนี้ กูก็บ่ได้ไปใช้แทนมัน ว่าพื้นคนน่ะ แต่คนน่ะ เป็นหยังมันอยากขายหน้ากู บอกกูเป็นหนี้หม่องหั่นหม่องนี้หม่องนี้หม่องหั่น เพื่ออะไรเนี่ย เพื่ออะไร เข้าใจบ่บาดนี้ เป็นหนี้เบิด ไผก็ได้ สูบ่ต้องมาเว้าดอก บ่มีไผเป็นหนี้ หนี้เบิด แต่กูบ่เว้า กูสิอยากเว้าให้หยัง กูบ่คิดสิไปคิดจะไปทำลายกันทำไม ไม่ต้องไปทำลายกัน คนเฮาหาอยู่นำกันน่ะ เรื่องหนี้คือกัน หนี้กูน่ะ ถ้าบ่มีวงในเว้า มันก็บ่มีไผฮู้ กูถึงบอกสูละไง เวลาสูคุยกับไผ หรือสูแอบแฝงอยากมาถามเรื่องกูนี่ ให้สูอัดเสียงนำ แล้วเอามาเปิด เอามาเปิดให้คนฟัง บางเทื่อคนทั่วโลกเขาฟัง อีนี่เป็นคนปล่อยข่าว แล้วให้เขาคิดเบิ่งว่ามันเป็นคนแนวใด ว่าซั่นซะ เว้ามาได้แนวใด ว่าอันไปลักเฮ็ดสองคนโดยพี่น้องบ่ฮู้จัก ว่า โอ้โห อีห่ามึงเอ้ย ของเอาใบดินใบดอน มันบ่แม่นว่าสิไปเฮ็ดกันสองคน มันต้องมีผู้ค้ำอีก มันต้องมีมือที่สอง มือที่สาม ค้ำสองคนสามคน จั่งได้เอาเงินแสนออกมาได้ มึงสั่งว่าแท้ ถ้าบ่มีผู้ค้ำมันสิเฮ็ดได้ซะบ่ ลำพังอีแม่ลาวอายุหลาย เขาเลยสิให้ลาว สูก็สั่งคิดได้ แม่นลาวมีที่ก็ตาม ถ้าลาวอันบ่มีรายได้ เขาได้สิให้ ถ้าลูกเต้าบ่ค้ำให้กัน มึงก็คิดได้เนาะ สมองมึงเนาะ เฮ็ดกันสองคนว่าซั่น เว้ามาได้แนวใด คนอื่นก็หนี้บ่ต่างกันกับกูคือกัน กูสิบอกไว้ส่ำนั้นแหละ กูเว้าส่ำนั้นแหละ กูบ่อยากเว้าหลาย นะ แล้วก็เว้าเรื่องด่าแม่นี่คือกัน มึงด่าแม่ มึงกลับไปดูคลิปนะสาว เอ้า กูสิเบิ่งให้หยัง กูเห็นมาเบิดแหละ เจ้าโตกู กูฮู้เบิดแหละ มึงก็ไปเบิ่งคือกัน แม่กูก็ด่า กูก็บ่แม่นใช่ย่อย เว้าพื้นคนด่า คนสรรหาแต่คำเลวๆ แล้วมาด่ากัน มารื้อฟื้นให้หยังแหละ กลับไปดูคลิปนะสาว ว่ากูสิไปเบิ่งให้หยัง มึงอยากเบิ่ง มึงก็เบิ่งได้ เรื่องเก่าๆ เดิมๆ มึงก็ไปเบิ่งได้ สันดานหมาสูน่ะ มึงบ่คิดบ่ เวลากูเอาเงินให้แม่กู สูคือบ่คิดแน่ เวลากูมีหั่นนะ เอื้อยอาน้องก็ได้กินได้อยากนำกู แม่กู กูก็ได้ให้ลาว ถึงสิบ่มาก มันก็มากเติบอยู่นะเงินนะ อย่ามาดูถูกนะ เงินหมื่น 20,000 ก็เงินหลายอยู่นะ กูนี่จักว่าบ่เคยได้เงินนำคนฟรีๆ นอกจาก FC ที่เพิ่นฮักเฮานี่ แม่นได้อีหลี ยอมรับ อันนี้ได้จาก FC นี่ แต่เว้าพื้นคนในครอบครัวนี่ กูสิได้มาล้าๆ นี่มันบ่ได้ กูบ่ได้ ยืมก็คือยืม 1,000 ก็คือใช้ 2,000 ก็คือใช้ เขาก็บ่ได้นำกูคือกัน ก็แต่ว่าบ่ได้ก็ได้อยู่นะ อย่ามาว่าบ่ได้เถาะ คือแม่กูหั่นน่ะ ลาวไปอยู่นำกูอยู่ระยองน่ะ สูก็เห็น กูให้หยัง ตกขกบกพร่อง แม่นหยัง แม่นหยัง แม่นหยังที่ว่ากูให้แม่กูกินบ่ได้ กูถามสูแน่ ฮะ แม่กูไปอยู่นำกูน่ะ สูลองย้อนไปเบิ่งดู เบิ่งแน่ คลิปเก่าน่ะ เบิ่งคือกัน กูให้สูไปเบิ่งคือกัน คลิปเวลากูเฮ็ดกับแม่กู เฮ็ดกับพี่กับน้องน่ะ สูก็ย้อนไปเบิ่งคือกัน บ่แม่นสูสิเอาแต่เรื่องปมด้อย เอาแต่เรื่องที่กูผิดพลาดกับครอบครัว สูก็เบิ่งแน่ เวลากูมี กูเฮ็ดกับครอบครัว ทางผัวกูนี่แทบยังบ่ได้หยังเลย กูสิเว้าไว้ให้ซะเด้อ เออ มีแต่ให้ทางผัวกูนี่ เออ ไอ้เพชรถึงว่าจังซี่ มูลมังสังขยา แล้วก็ขายมาให้กู แล้วก็เอามาให้กูเบิด ใส่กินใส่อยากนำกัน เออ ถ้าสูมาด่าผัวกูนี่ ย้อนหยังว่ากูเป็นหยัง กูเลี้ยงบักแมงดา แมงดา บักแมงดามันก็ถึงระยะหนึ่งตอนหนึ่ง ลาวก็มีมูลมีมังมาให้กู แล้วบ่ต้องว่าเด้อ เออ ขายของแดก แดกเบิด ขายเบิด ของพ่อของแม่ให้ มันเป็นหยัง เขาบ่ได้เอาของคนอื่น เออ นะ เป็นหยังกูคือว่า เออ สูคือจะว่าเลี้ยงบักแมงดา เลี้ยงแมงดา กูบ่ได้ว่าเลี้ยงแมงดา ผัวกูเวลาลาวมี หอบเงินมาให้เมีย ย่านแต่เมียบ่ได้ บ่ใช้จักบาท ไปขายไฮ่ขายนามา เงิน 4-5 แสนบาทนั่นนี่เท่าเงิน ถ้าบางคนน่ะติ มึงอยากไปไสมึงไปโลดเด้อ ซ้ำบ่หนำเฮาเป็นคนลาว เออ ทางเลือกเขามีหลาย เออ ฟ้าวเมือเอาเงิน ฟ้าวนั่งรถโดยสารมา เว้านี่เว้าตะกี้ ตั้งแต่ยังบ่ได้เฮ็ดยูทูบอันนี้หั่น เออ นะ ก่อนสิเริ่มเฮ็ดยูทูบน่ะ คือขายมูลขายมังแล้ว ลองเฮ็ดลองเบิ่ง เฮ็ดงานบริษัทนำ เออ ข้อยก็เฮ็ดงานนำ ผัวก็เฮ็ดงานนำ เออ ได้เงินมาก้อนแรกเอามาให้เมีย ไปดาวน์รถกระบะคันหนึ่งมือสอง เอามาไว้ขี่ พอได้เที่ยวงานเที่ยวการ เออ สิว่าจังใดซะ นะ ช่วงที่กูอยู่บ่อกุ้งนะ แรกๆ ที่กูเฮ็ดคลิปนะ เออ เงินมูลเงินมังผัวกูเอามาให้กู กูใส่ธนาคารไว้ เงิน 4-5 แสนบาท บ่ได้ใช้จักดี บ่ได้แตะจักดี ใช้แต่เงินเฮ็ดงาน ใช้เงินผัวเฮ็ดงาน ใช้เงินเมียเฮ็ดงาน บัดนี้เฮ็ดยูทูบพอได้เงินมาบัดนี้ เออ กูสิบอกสูซะ เฮ็ดยูทูบ เอ้า มันได้เงินอยู่ตัวเฮ็ดยูทูบนี่ เฮ็ดยูทูบปีหนึ่งจังได้เงิน เออ ได้เงินมามันจังค่อยเก็บ ค่อยเก็บ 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 ซื้อหั่นซื้อนี่ มันบ่ได้แม่นแต่เงินยูทูบ มันบ่ได้แม่นแต่เงินเอฟซีให้เฮา มันก็เงินมูลเงินมังของผัวนำ เป็นหยังกูจังว่า เป็นหยังกูคือฮักบ่าวเพชร เป็นหยังว่ากูคิดว่า ผัวกู เออ มันฮักกูอีหลีตั๊วนี่ มันบ่ได้คิดที่ว่า เออ กูเป็นคนลาว กูยังคิด ผัวหอบเงินมาให้เมีย ข้อยใช้ไป 1,000 กว่าบาทเด้อเฮ้ย 2,000 บาทค่ารถไปกลับมากลับ เท่านั้น แล้วเจ้ากินหยัง กินข้าวผัดกะเพราจานเดียว หอบเงินมาให้เมีย เออ บางเทื่อเรื่อง บางเรื่องกูก็บ่อยากเล่า ผัวกูมันมีความดีกับกูหลาย อันสู้ไอ้บักขี้คร้าน บักขี้คร้าน เป็นหยังครอบครัวกูมันจังสู้จังซนอยู่นำกัน เออ ผัวกูมาอยู่นำกู ลาวบ่ได้มาแต่โต กูอีกด้วยซ้ำไปอยู่นำเขาอยู่แต่โต บ่ได้มีมูลมีมังหยังให้ลาว เออ มีแต่มาสร้างคลิปเฮ็ดยูทูบนำกันนี่ หาอยากหากินจนมาได้ลูกนำกัน ความฮักมันเกิด มันมากกว่าพ่อ มันมากกว่าแม่ มันมากกว่าพี่ มันมากกว่าน้อง กูกับบ่าวเพชรนะ เออ บ่ได้มีการปิดบังกัน มีเรื่องหยังปรึกษากัน เออ เฮ็ดหยังเฮ็ดผิดพลาดนำกัน แล้วก็บ่ต้องโทษกันอีก เรื่องที่มันผิดพลาด เออ เพราะว่าเฮ็ดนำกัน อยู่นำกัน กินนำกัน นี่บอกไว้ให้ซะเด้อ เออ สูบ่ต้องมาว่าเลี้ยงบักแมงดอกแมงดา สูบ่ฮู้จักหยัง สูอย่าเว้า 20 ปีแล้ว ครบ 20 ปีแล้ว กูกับผัวกูอยู่นำกันนั่น เออ ผัวเดียวเมียเดียวนะ จนเฒ่าซ่ากันแล้วเดี๋ยวนี้ เออ สูสิมาว่ากูเอาใบตาดินบ่ปรึกษาพี่ปรึกษาน้อง เอื้อยน้องคนอื่นบ่ฮู้จักว่าซั่น เฮ็ดกันอยู่กับแม่สองคน ไปบังคับให้แม่มาเซ็นมาเฮ็ดให้ ฮูขี้กูนี่ ถ้าบ่มีคนเซ็นฮับเซ็นรับรองเขาได้สิให้ สูก็ซ่างว่า อีแม่ลาว 60 ปลายปีแหละ เออ คนที่เขาปล่อยเงิน เอาเจ้าเฮ็ดงานหยังยาย เจ้าคือสิมีเงินมาไถ่ถอน เออ ก็ต้องลูกต้องหลานทุกคนฮับรู้นำกัน รู้ไว้ซะเด้อ มึงอย่าเว้า อย่าเสือกเป็นหลาย สิบอกไว้ให้ โอ้ย มาว่ากูนี่เป็นโตผลาญ บ่แม่นสิมานั่งผลาญพ่อผลาญแม่ กูผลาญอีหยัง กูยืมอันนี้ กูยืมกูก็ใช้แต่ละเดือน ถ้าว่ากูผลาญ โอ้ย ข้อยติดคุก แม่กูไปหอบเอาเงินมา ไปหายืมหนี้ยืมสินมา มาไถ่กูออกจากคุก เออ อันนั้นก็ในกรณีหนึ่งอะนะ อันนั้นเขาเอิ้นจังว่าเอิ้นผลาญอะนะหั่น อันนี้กูยืม กูบ่มีที่พึ่งกูก็คือแม่ แล้วมึงต้องมาว่าเด้อ ย้อนไปดูนะ ดูคลิปมึงด่าแม่กู มึงก็ย้อนไปเบิ่งคลิปแม่กูด่ากูคือกัน ถ้าสูอยากเว้าเรื่องเก่าเรื่องเดิมนะ เออ สูก็ย้อนไปเบิ่งแหละ มันจบไปแล้ว บ่ต้องมาเว้าดอก เออ สูน่ะดีตายเด้อ สูน่ะ สูน่ะดีแท้ๆ บ่ด่าพ่อด่าแม่ แต่หาด่าชาวบ้าน พวกสันดานหมา บ่ด่าดอกพ่อแม่มึงนะ ยังบ่มีไผฮู้นำสันดานสูดอก เขาบ่ได้ขุดสันดานสูออกมา ถ้ากูเว้าความจริงแล้วรับให้ได้ กูสิบอกไว้ให้นะ คิดแต่ว่ากูนี่เฮ็ดชั่วนี่ โอ้ย เว้า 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 บัดเวลากูเฮ็ดนำพี่นำน้อง เฮ็ดนำพ่อนำแม่ บ่เว้า เฮ็ดนำคู่นำคน บ่เว้า กูเฮ็ดนำคนหนึ่งก็ส่ำใดแหละ บ่ได้ว่าแต่พี่แต่น้อง บ่ได้ว่าแต่พ่อแต่แม่ แม่กูไปอยู่นำกู กูเอาหยังให้ ให้หยังลาว ลาวลำบาก ช่วงนั้นกูก็ได้มานา กูก็ยังน้อย ลูกกูก็ยังน้อย กูก็ผ่าตัดเฮ็ดหยังก็บ่ได้ แม่ไปอยู่นำ คืออีแม่ลาวว่า เอาแม่ไปเป็นคนใช้ ลาวก็เว้าผิด เว้าแบบนั้น อยู่นำลูกนำเต้าฮะ สิเว้าแบบนั้นบ่ได้ดอก คนที่เป็นพ่อเป็นแม่ไปอยู่นำลูกนำเต้าเขาก็เฮ็ดนั่นแหละ ลูกเต้าบ่สำบาย สิว่าแนวใดซะ ไผสิอยากไปใส่แม่ เว้าสร้างเว้าได้เนาะ มันหยังกูให้ลาวอึดลาวหิว อยากกินหยังกูซื้อให้ลาวกิน อยากกินหยังซื้อให้กิน อยากไปไสพาไปเที่ยวไปหยัง อยู่นำกูนี่ตั๊ว ลาวได้ไปเที่ยวไปเลาะไปนั่นไปนี่ เห็นหม่องหั้นหม่องนี่นะ สูก็คิดแน่ สมองหมาสูน่ะ ลูกคนอื่นน่ะเฮ็ดหยังให้ลาวได้แน่ฮะ กูก็บ่ได้โทษดอก เขาบ่มี ยามกูมีกูก็เต็มที่แล้วกับแม่นะ มึงสิมาบอกก็ไปดูคลิปน้าสาวด่าแม่ อีส้นตีน มึงอยากเบิ่งมึงก็เบิ่งแหละ กูเบิ่งมาเบิดเลย ลำลี่ลำไรหาพ่อหาแม่สูบ่ มันเรื่องของสูบ่ กูถามแน่ เรื่องหนี้เรื่องสินน่ะมันเรื่องของสูบ่ ถ้ากูเว้าแบบนี้นะ มาใช้หนี้ ทำไมต้องให้คนอื่นใช้ด้วย ตัวเองก่อเองก็ได้ มึงเสือกให้หยังล่ะ ถ้ามึงบ่ใช้แล้วมึงเสือกให้หยัง กูถาม มึงเสือกทำไม มึงบ่ได้มาใช้กูแล้วมึงเสือกให้หยัง มึงอยากขายหน้ากูในโซเชียลนี่ โอ้ กูบ่ได้อาย กูสิบอกไว้ให้ กูบ่ได้อายจักดี ว่าซั่นซะ ตราบใดกูยังมีแฮง มีมือ มีตีน ทำมาหากินนี่ กูบ่ได้อาย ถึงเวลามันก็เบิดเองนะ คือกันกับผ่อนรถนั่นแหละ 5-6 ปี 7 ปี รถแฮงดนมันกว่าอันนี้ ใบดินอีแม่ยังปีเดียวดิ สูก็สร้างเว้าได้เนาะ สมองหมาสูนี่ เอ้า ส่ำนี่แหละ เว้ามาแล้วกูสูนโลด ถ้าเว้าพื้น เล่าเรื่องอดีตที่ผ่านมาแล้วกูโมโหโลด เว้ากับพวกมึงนี่